สวัสดีครับผม สวัสดียามเช้ามิตรหมอแคนแฟนหมอลำ สู่คู่สู่คนเด้อครับเด้อ สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง สู่คู่สู่คน ยินดีต้อนรับเข้าสู่ช่องไทยสีแก่ชาแนล ในเวลา 7 นาฬิกา 25 นาทีพี่น้อง มื้อนี้เป็นมื้อสันวันดี เป็นมื้อที่หลายคนมีความหวัง หลายคนมีความฝันมาตั้งแต่ดนแต่นาน มื้อนี้พี่น้องมิตรหมอแคนแฟนหมอลำ หลายคนสิได้เฮ หลายคนจะกุมขมับ เนื่องจากว่าเป็นวันหยังครับ ตอนเช้าวุ่นวาย ตอนบ่ายตื่นเต้น ตกเย็น สิดีใจหรือเสียใจ พี่น้องมิตรหมอแคนแฟนหมอลำ กะหวังเอาไว้เนาะพี่น้องเนาะ หลายผู้หลายคนหวังเอาไว้ มาเว้าฮอดจอดถึงครับพี่น้อง มื้อนี้ทางด้านสาวน้อยเพชรบ้านแพง สิได้มาทำการแสดงที่อำเภอเพ็ญ ตลาดนัดอำเภอเพ็ญ จังหวัดอุดรธานี หลังจากมื้อคืนนี้ทำการแสดงที่วัดสุวรรณารามบ่ครับ บ้านหนองผือ บ้านหนองผือ ตำบลหนองบัว อำเภอโกสุมพิสัย จังหวัดมหาสารคาม พี่น้องมิตรหมอแคนแฟนหมอลำมื้อคืน พี่น้องได้เห็นภาพบรรยากาศ อันแสนชื่นมื่น อันแสนอบอุ่น บรรยากาศใดครับ เห็นภาพใด เป็นบรรยากาศชื่นมื่นอบอุ่น หลายผู้หลายคน เบิ่งแล้วอมยิ้ม เบิ่งแล้วภูมิอกภูมิใจกับหล่าน้อยอุ๋งอิ๋ง นั่นคือภาพที่หล่าน้อยอุ๋งอิ๋ง กับย่าสุภาพได้พบได้พ้อกัน เป็นมื้อแรกหลังจากที่ย่าสุภาพเจ็บไข้ได้ป่วย ล้มหมอนนอนเสื่อมา ได้เข้ามาหลังเวที ได้มาหาหล่าน้อยอุ๋งอิ๋ง มาพบมาพ้อกันในช่วงก่อนทำการแสดง ช่วงที่อีหล่าน้อยอุ๋งอิ๋งได้ขายเสื้อแบรนด์รัตนาพร หรือว่ารัตนาพรแบรนด์ เป็นสินค้า เป็นโลโก้ของหล่าน้อยอุ๋งอิ๋งเอง และก็ได้มอบเสื้อให้คุณย่าสุภาพไปหนึ่งโตครับพี่น้อง เห็นบ่ครับ หล่าน้อยอุ๋งอิ๋งไม่ทำให้แฟนคลับ FC ผิดหวัง บ่ได้เฮ็ดให้แฟนคลับ FC เศร้าหมอง มีแต่ความชื่นมื่น มีแต่ความดีอกดีใจ สำหรับหล่าน้อยอุ๋งอิ๋งนี่ มิตรหมอแคนแฟนหมอลำที่ได้ติดตาม หลายผู้หลายคนครับ สิผิดหวังย้อนหยังครับ ผิดหวังย้อนเจ้าของทุ่ม ทุ่มไปกับตัวเลข แต่นั่นก็เป็นความหวังของหลายๆคน ที่มาหาหล่าน้อยอุ๋งอิ๋ง อยากจะได้โชค อยากจะได้ลาภจากหล่าน้อยอุ๋งอิ๋ง มันก็เป็นโชคเป็นลาภของแต่ละบุคคล อย่างผลโหวตแต่ละครั้งของหล่าน้อยอุ๋งอิ๋ง ถ้ามิตรหมอแคนแฟนหมอลำผู้มีอายุเพิ่นเก่งทางด้านโซเชียล บ่แพ้ไผครับ คะแนนนี่บ่มีไผแซงได้ ขนาดว่าถ้าผู้มีอายุเพิ่นเล่นโซเชียลบ่ค่อยเก่ง โหวตบ่ค่อยเก่ง หล่าน้อยอุ๋งอิ๋งก็ยังแซง มาแรงแซงทางโค้ง เฮาสิเห็นว่าแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง โดยเฉพาะผู้มีอายุนี่ฮักแพงหล่าน้อยอุ๋งอิ๋ง เคารพนับถือศรัทธา บ่เว้นแต่คุณย่าสุภาพ ที่ได้เว้าฮอดจอดถึงหล่าน้อยอุ๋งอิ๋งด้วยความภาคภูมิอกภูมิใจ ที่หล่าน้อยอุ๋งอิ๋งได้เข้ามาเชิดชูวงสาวน้อยเพชรบ้านแพงที่เพิ่นก่อตั้งมาร่วม 40 ปีนี่ ให้มีชื่อเสียงโด่งดังไปในระดับประเทศ พาสาวน้อยเพชรบ้านแพงนี่ดังไกลไปสู่ระดับโลกได้ ผู้สร้างผู้ก่อภูมิอกภูมิใจเด้อครับ แม่นหยังจั่งภูมิอกภูมิใจครับ ลูกเฮ็ดดีเขาถามไผครับ ถามผู้เป็นพ่อ ถามผู้เป็นแม่ ลูกหลานเฮ็ดดีเขาก็ถามเลือดเนื้อเชื้อไข ถึงแม้ว่าหล่าน้อยอุ๋งอิ๋งบ่แม่นเลือดเนื้อเชื้อไขของย่าสุภาพโดยตรง แต่ ณ ปัจจุบันหล่าน้อยอุ๋งอิ๋งเป็นเลือดเนื้อเชื้อไขในสายธรรมของย่าสุภาพ จั่งใดจั่งว่าจั่งซั่นครับ ตามหลักในทางพระพุทธศาสนา วิสาสาปรมาญาติ ความคุ้นเคยชื่อว่าเป็นญาติอย่างยิ่ง ญาติในทางพระพุทธศาสนาแบ่งออกสองอย่างสองประการครับพี่น้อง อย่างหนึ่งญาติทางสายโลหิต ประการที่สองนั้นคือญาติทางสายติธรรม ญาติทางสายโลหิตก็คือลำเพลินลำแพนนี่ล่ะ ยูทูบนี่เกิดจากสายโลหิตของบอสโจโดยตรงโดยแท้ เกิดจากสายโลหิตของย่าสุภาพโดยตรงโดยแท้ครับ หล่าน้อยอุ๋งอิ๋งเป็นญาติทางใดครับ ญาติทางสายติธรรม ญาติที่เกิดจากความคุ้นเคย ที่ว่าวิสาสาปรมาญาติ ความคุ้นเคยชื่อว่าเป็นญาติอย่างยิ่ง 16 ปีได้เข้ามาคุ้นเคยกับย่าสุภาพ ได้เข้ามาคุ้นเคยกับสาวน้อยเพชรบ้านแพง เข้ามาคุ้นเคยกับมิตรหมอแคนแฟนหมอลำมากมาย หล่าน้อยอุ๋งอิ๋งมีญาติทุกพื้นที่ครับ มีพ่อทุกสาขาอาชีพก็ว่าได้ บ่ว่าจะเป็นตำรวจ ทหาร นักการภารโรง ทุกสาขาอาชีพที่เป็นพ่อเป็นแม่หล่าน้อยอุ๋งอิ๋ง ด้วยความฮัก ด้วยความแพง แม้แต่นายตำรวจก็ยังได้เข้ามาติดตามหล่าน้อยอุ๋งอิ๋ง ฮ้องไห้กับหล่าน้อยอุ๋งอิ๋งก็มีครับ ด้วยความฮัก ด้วยความแพง ด้วยความศรัทธาในสิ่งที่อีหล่าน้อยอุ๋งอิ๋งมีอยู่และก็เฮ็ดกระทำ ย่าสุภาพก็เป็นอีกคนหนึ่งครับที่ฮักหลานอย่างหล่าน้อยอุ๋งอิ๋ง ศรัทธาในโตหล่าน้อยอุ๋งอิ๋ง ดังนั้นละย่าสุภาพจึงใช้คาถาอุ๋งอิ๋งเป็นประจำ รำลึกนึกถึงหล่าน้อยอุ๋งอิ๋งเป็นประจำ นั่นก็เป็นความเชื่อแต่ละบุคคล แต่ทั้งนี้ทั้งนั้นครับ ก็กลายมาเป็นญาติ กลายมาเป็นคุณย่า ที่หลายๆ คนฮู้จัก หล่าน้อยอุ๋งอิ๋งคุ้นเคย ให้ความรัก ให้ความอบอุ่น ให้ความฮัก ให้ความแพง เกื้อกูลซึ่งกันและกัน นั่นคือความภาคภูมิอกภูมิใจครับ ที่แฟนคลับ เอฟซี ที่ได้เห็นภาพย่าสุภาพกับหล่าน้อยอุ๋งอิ๋งได้เว้าได้คุยกันเนาะ เอา สำหรับคลิปนี้ฝากต้อนมิตรหมอแคนแฟนหมอลำยามเช้าไว้แต่เพียงส่ำนี้ครับ ขอบคุณที่มาเบิ่งมาแยง พ้อกันคลิปหน้า สบายดีครับผม